มื้อนี้ผมเอาเคล็ดลับขอบารมีเปิดทางบุญกับหลวงปู่ศิลามาบอก คันเฮ็ดตามนี้แล้วสิสมหวังดังปรารถนา การขอบารมีเปิดทางบุญกับหลวงปู่ศิลา สิริจันโท สิ่งสำคัญจริงๆ บ่แม่นแค่คำขอ แต่คือจิตที่ตั้งมั่นกับการกระทำที่สอดคล้อง เคล็ดลับสำคัญการมาหาหลวงปู่ให้สำเร็จผล ให้ทำตามนี้เด้อ หลับตาหายใจลึกๆ ระลึกถึงคุณพระศรีรัตนตรัยและน้อมจิตถึงหลวงปู่ เว้าในใจให้ชัดว่าจะขออิหยัง และก็จะเฮ็ดหยังตอบแทนถ้าพรนั้นสำเร็จผล ให้เว้าตามผมต่อไปนี้เด้อ ข้าพเจ้าขอน้อมบารมีแห่งหลวงปู่ศิลา หากบุญกุศลที่ข้าพเจ้าเคยทำมามีจริง ขอจงเปิดทางบุญ เปิดทางชีวิต ให้พ้นอุปสรรคความติดขัดทั้งปวง ขอให้พบหนทางที่ดี มีงาน มีเงิน มีโอกาส และข้าพเจ้าจะตั้งมั่นทำความดี บ่เบียดเบียนผู้ใด สาธุ ตั้งจิตศรัทธาอันแรงกล้าและเว้าในใจเด้อพี่น้อง และผมสิบอกเคล็ดลับให้ได้ผลเร็วขึ้น ให้รักษาศีลห้าเป็นเวลา 7 วันระหว่างเดินทางมากราบไหว้ หมั่นทำบุญเล็กๆ น้อยๆ แต่สม่ำเสมอ เช่น ใส่บาตร ซ่อยคนยากไร้ พูดดี คิดดี ลดการนินทา นี่คือสิ่งสำคัญ คันผู้ใดเฮ็ดตามนี้แล้ว รับรองว่าพรที่ขอสมปรารถนาอย่างแน่นอน ขอเรื่องงานก็ได้งาน ขอเรื่องเงินก็ให้มีทางออก มีเงินมีทองเข้ามา ขอเรื่องเคราะห์หนักก็กลับเป็นเบาลง และที่สำคัญหลวงปู่เพิ่นบอกว่า อยู่ที่บุญวาสนาและการกระทำของแต่ละคนนำเด้อ ผู้ใดเห็นคลิปนี้ก็ให้สาธุ ให้ร่ำให้รวยเด้อ